న్యూ చెక్స్ ప్యాటర్న్ అనేది డిజైన్ చేశారు అండ్ న్యూ లుక్ తో పాటు బోర్డర్ అయితే మీకు కొంచెం లాంగెస్ట్ బోర్డర్ అంటే బిగ్గెస్ట్ బోర్డర్ తో పాటు డిజైన్ అనేది ఇక్కడ ఇచ్చేశారు దెన్ ఇక్కడ చిన్న చిన్న బుట్టలతో పాటు డిజైన్ అనేది ఇచ్చేశారు ఇది కూడా లోపల నుంచి వివింగ్ అండి చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి అందరూ అనుకుంటున్నారుకి ఇది జస్ట్ నార్మల్ ఉంది చాలా ఓల్డ్ మంచి అంటే చాలా ఓల్డ్ వాళ్ళు వేసుకుంటారు అలా కాదండి నమస్కారం అండి నేను మీ కనక్ సూరత్ లో అతిపెద్ద మ్యానుఫ్యాక్చర్ ఫ్యాక్టరీ అవుట్లెట్ अजमेरा फैशन मल्ल मित्र की स्वागत फ्रेंड्स इवा स्पेशल कलेक्शन काटन सारी काटन प्लस ऑर्गेंजा अंत अन्नी मिक्सिंग ने कलेक्शन अने चूपना कोई न्यू कलेक्शन काफरेंट कलेक्शन अने मन दर अवेलेबल उ फ्रेंड्स यूथ की संबंधी चला वैरायटीज चला डिफरेंट पैटर्न अने मन दर कलेक्शन अने वाई सो अजमेरा फैशन मन दर सारीजे इंका एमेम कलेक्शन दरकता है चाल क्रोत व्यूवर्स उ कदा वाले की तेदनक वालों स्पेशल वीडियो सो मन दर आल टाइप आफ सारीज अंत डेली वेर नीचे काटन सारी ब्राइडल सारी पार्टी वेर सारी रेडी टू वेर सारी आल टाइप आफ सारीज मन दर दी दा तो ड्रेस मटेरियल कुर्ती लहंगा प्लस ब्राइडल लहंगाज गार्लिश लहंगा किड्स वेर मेन्स वेर वुमन अंडर गार्मेंट्स मन दर इवीं कलेक्शन वन प्लेस अजमेरा फैशन दी सो फर्स्ट आफ् आल मन कलेक्शन अने स्टार्ट आल ओवर सारी स्टार्टिंग रेंज इकडे 45 अवनि 45 रूपी नीचे मन దగ్గర ఇక్కడ డైలీ వేర్ నుంచి కలెక్షన్ అనేది ఇక్కడ నుంచి స్టార్టింగ్ అయ్యింది सो फर्स्ट आफ् आल मैं जस्ट नार्मल सारी स्टार्ट फ्रेंड्स नार्मल सिंपल अंड शोबर अंटर कदा अभी चाल मंदी की ट्रेंड फ्रेंड्स चूड़ी दी सारी लहंगा लगा ट्राई चेस्तर लहंगा वेसको तरह पट्टू सारी दाने पैन वेरको लुक् सारी पैन ट्राई चेस्तर सो इवी कलेक्शन नी मुझे कम न्यू ट्रेंड कलेक्शन चूड़ा सॉफ्ट ऑर्गेंजा अंडी चूस्त कदा चाला ग्रेटफुल डिजाइन अने चूस्तुन्नारु सिल्वर कलर जरी काकुंडा कोंचेम नार्मल ब्लू कलर रेंज उंटुंदि कदा चाला ब्लू कलर काकुंडा सॉफ्ट ब्लू कलर जरी वर्क तो इक्कड़ पनी चेशारु चूडोच्चु अंड दांतो पाटु इक्कड़ चेक्स मॉडल अनेदी इक्कड़ चेक्स पेट्टारु सिल्वर कलर जरी वर्क तोने इट्ला बॉक्स ऐटम चिन्न चिन्न बॉक्स ऐटम तोने ई डिजाइन अनेदी लुक अनेदी इट्ला क्रिएट चेशारु दांतो पाटु पल्लुला बॉक्स ऐटम पल्लु वच्चेसिंदंडी दांतो पाटु चूडोच्चु मीरु टेसल्स अनेदी इक्कड़ इच्चेशारु टेसल्स तो पाटु चाला ब्यूटीफुल सारीज अनेदी कनिपिस्तुंदी सो नेक्स्ट सारीज कूडा अटुवंटे अंडी इदी काटन अंडी प्योर काटन सो प्योर काटन तो पाटु चूडोच्चु पैटर्न न्यू चेक्स पैटर्न अने डिजाइन अंड न्यू लुक तो दीन कलर ऑप्शन मन दर अवेलेबल फ्रेंड्स इधे अंत कलर दी का सो दींट कलर ऑप्शन अने दी अंड सारी ओवरऑल लेंथ अंत 630 लेंथ अने मन दर अवेलेबल सो चूसको पैटर्न इध ब्लौज अंडी इक चूस ब्लौज अंत रनिंग कांट्रास्ट का डिफरेंट पैटर्न अनेकड़े अंड दल सारी चूस्तुन्नारु कदा सेम डिजाइन अंडी ओवरऑल चेक्स पैटर्न लो सेम डिजाइन इच्चारु सो इक्कड बॉर्डर कूडा चूस्तुन्नारु कदा फ्रेंड्स बॉर्डर अनेदी मीकु ओक चिन्न बॉर्डर तो पाटु डिजाइन अनेदी ओक डिफरेंट लुक अनेदी क्रिएट चेशारु सो नेक्स्ट कलेक्शन चूद्दाम ఈ కలెక్షన్ చూస్తున్నారు కదా ఫ్రెండ్స్ ఇక్కడ వావ్ సిల్వర్ కలర్ జరీ వర్క్ తో పాటు చాలా బ్యూటిఫుల్ డార్క్ మరూన్ లో చాలా బ్యూటిఫుల్ క్రియేషన్ చాలా బ్యూటిఫుల్ డిజైన్ అనేది ఇక్కడ క్రియేట్ చేశారు చూడొచ్చు మీరు ఇది పల్లు అండి పల్లులో కూడా చాలా బాక్స్ ఐటమ్ పల్లు అంటారు కదా ఆ ప్యాటర్న్ అనేది ఇక్కడ ఇచ్చేశారు బోర్డర్ అయితే మీకు కొంచెం లాంగెస్ట్ బోర్డర్ అంటే బిగ్గెస్ట్ బోర్డర్ తో పాటు డిజైన్ అనేది ఇక్కడ ఇచ్చేశారు కలర్ ఆప్షన్ అనేది దొరుకుతుంది నేను ఎవరీ వీడియోలో చెప్తా ఉంటాను మన దగ్గర ఇక్కడ సెట్ టు సెట్ పర్చేసింగ్ చేసుకోవాలి ఫ్రెండ్స్ మేము సింగిల్ పీస్ అనేది అసలే డీల్ చేయం సో ఒకవేళ మీరు పర్చేసింగ్ చేయాలని అనుకుంటే सेट टू सेटे कोनाले सो इध चूस्ट कदा फ्रेंड्स एज इट सेम कलर टोन मैचिंग ब्लौज अने दी चूस रनिंग कलर अने प्लेन अने दीन पैन मग्गम वर्क नार्मल वर्क चला मैं साउथ मग्गम वर्क अंत चाल फेमस सो अटे दीन पैन मग्गम वर्क नार्मल मग्गम वर्क इध मैं यूजफुल मैं डिजाइन अने सो नेक्स्ट कलेक्शन चूदा इध चूस कदा हेवी काटन अंडी हेवी काटन बेस तो पाटू कलर चूड़ी डार्क कलर का फेंट कलर का डिफरेंट लुक कलर तो येलो कलर लेमन येलो कलर अंटर कदा आ कलर तो सिल्वर कलर अनेक चिना बुटल सिल्वर कलर इक चूस कदा इकड़ा बॉर्डर अनेसर ऐज इट सेम बोथ आफ सेम बॉर्डर अनेसर फ्रेंड्स चूड़ी इक कंप्लीट जरी वर्क तो पनी लोपल नीचे विविंग सेसारनमाट चूड़ी इध स्पारकल का सो दैट्स वै इधी कांबिनेशन कदा एंब्रॉयडरी विविंग अंटर दी विविंग अनेपल नीचे चैसे
దెన్ ఇక్కడ బ్లౌజ్ అయితే చూస్తున్నారు కదా ఇది బ్లౌజ్ ఇచ్చారు కాంట్రాస్ట్ లో బ్లౌజ్ ఇచ్చారు దెన్ దాంతో పాటు సిల్వర్ కలర్ ది జరీ వర్క్ తో పాటు అనేది ఇక్కడ వర్క్ అనేది చేశారు దీంతో కలర్ ఆప్షన్ అనేది మీకు దొరుకుతుంది సెట్ లో ఎన్ని ఉంటాయో దాని గురించి మనం మాట్లాడదాం చూడొచ్చు ఒక సారీ నేను చూపిస్తున్నాను కదా ఈ సారీస్ తో పాటు ఇక్కడ లేబుల్స్ ఉంటాయి ఈ లేబుల్స్ తో పాటు ఇక్కడ మీకు పీసెస్ అనేది రాసి ఉంటాయి 7 పీస్ అని ఇక్కడ రాసి ఉన్నారు కదా 7 పీస్ ఓవరాల్ గా అనేది ఈ పీస్ మీకు దొరుకుతుంది కానీ కలర్ ఆప్షన్ ఉంటాయి ఇప్పుడు ఇది నేను లెమన్ గ్రీన్ చూపిస్తున్నాను కదా దాంతో పాటు దీనిలో రెడ్ కలర్ అనుకోండి గ్రీన్ కలర్ అనుకోండి ఇటువంటి కలెక్షన్ అనేది మీ దగ్గర వచ్చేస్తుంది సో నెక్స్ట్ కలెక్షన్ అయితే ఇది చూస్తున్నారు కదా కాంబినేటెడ్ చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్ అనేది ఇక్కడ ఇచ్చేశారు సో ఈ సారీ చూస్తున్నారు కదా ఫ్రెండ్స్ ఇక్కడ అయితే చాలా బిగ్ బోర్డర్ అనేది ఇక్కడ ఇచ్చేశారు దెన్ ఇక్కడ చిన్న చిన్న బుట్టలతో పాటు డిజైన్ అనేది ఇచ్చేశారు ఇది కూడా లోపల నుంచి వివింగ్ అండి ఇది ప్రింట్ అనేది అసలే కాదు ఓవరాల్ లుక్ అనేది చూపిస్తాను పల్లు కడ అయితే ఓవరాల్ డిజైన్ లేదు సింపుల్ అండ్ షోబర్ గా ప్యాటర్న్ ఇచ్చారు కానీ ఇక్కడ టేసల్స్ అనేది మాత్రం ఇచ్చేశారు బ్లౌజ్ అయితే మీకు కాంట్రాస్ట్ లో వచ్చేస్తుంది యాజ్ ఇట్ ఈస్ సేమ్ బార్డర్ కేమ్ కలర్ ఉందో అదే సేమ్ మీకు బ్లౌజ్ లో వచ్చేసింది చూడొచ్చు కాంట్రాస్ట్ లో చాలా బ్యూటిఫుల్ కాంబినేషన్ ఇది బ్లౌజ్ అనేది ఇక్కడ ఇచ్చేసారు దెన్ దీంతో పాటు అయితే మీరు ఆన్లైన్ ఆర్డర్ ఒకవేళ ఇవ్వాలని అనుకుంటే స్క్రీన్ పైన ఉన్న నెంబర్స్ కి కాల్ చేయండి ఫ్రెండ్స్ అక్కడ మీకు ఓవరాల్ గా ఇన్ఫర్మేషన్ ఇచ్చేస్తారు ప్లస్ మీకు ఎటువంటి కలెక్షన్ కావాలో కిడ్స్ వేర్ మెయిన్స్ వేర్ ఎటువంటి కలెక్షన్ కావాలో జస్ట్ మీరు మెసేజ్ చేసేసేయండి మెసేజ్ చేసేసిన తర్వాత మీకు వాళ్ళు ఫోటోస్ ద్వారా పెడతా ఉంటారు భయపడకండి మన తెలుగు వాళ్ళు కూడా అవైలబుల్స్ ఉన్నారు సో మీకు ఎటువంటి లాంగ్వేజ్ ఇబ్బంది అయితే అసలే కాదు సో ఇటు చూస్తున్నారు కదా ఫ్రెండ్స్ బ్లౌజ్ నుంచి మనం స్టార్ట్ చేద్దాం బ్లౌజ్ మీకు కాంట్రాస్ట్ లో ఇచ్చేసారు దెన్ సారీస్ ఓవరాల్ లుక్ అయితే చూడొచ్చు మీరు దీనిలో కలర్ అయితే చాలా బ్యూటిఫుల్ ఉన్నాయండి అండ్ ప్లస్ పాటు ఇది మీకు కలెక్షన్ చూడాలనుకుంటే దీనికి కలర్ చూడాలంటే స్క్రీన్ షాట్ తీయండి స్క్రీన్ షాట్ తీసి పైన స్క్రీన్ పైన నెంబర్ స్క్రోల్ అవుతున్నాయి వాళ్ళకి మెసేజ్ చేయండి దీనిలో కలర్స్ కావాలన్నప్పుడు వాళ్ళు మీకు దీనికి కంప్లీట్ గా చార్ట్ రేట్ ఎంత ఉంటాయో సెట్ ఎలా ఉంటాయో అవన్నీ ఇన్ఫర్మేషన్ మీకు వచ్చేస్తా ఉంటాయి సో ఇది చూస్తున్నారు కదా ఫ్రెండ్స్ కొంచెం డిఫరెంట్ గా లుక్ ఇచ్చేసారు ఇక్కడ చూస్తున్నారు కదా కట్ వర్క్ బార్డర్ ప్యాటర్న్ అనేది ఇక్కడ క్రియేట్ చేశారు చూడొచ్చు నార్మల్ ప్యాటర్న్ కాకుండా కట్ వర్క్ ప్యాటర్న్ ఇచ్చారు దెన్ ఇక్కడ టోన్ టు టోన్ కాకుండా కొంచెం సిల్వర్ కలర్ నార్మల్ సిల్వర్ కలర్ సీక్వెన్స్ అనేది వర్క్ చేశారు చిన్న చిన్న బుట్టలతో పాటు అయినా ఒక పార్టీ వేర్ లుక్ అనేది ఇక్కడ క్రియేట్ చేశారు చూడొచ్చు ఫ్రెండ్స్ బ్లౌజ్ అయితే నార్మల్ గా వచ్చేసింది కాంట్రాస్ట్ లా సో నెక్స్ట్ కలెక్షన్ అయితే చూడొచ్చు ఇది అయితే ఇప్పుడు చాలా రన్నింగ్ ఇది ఓల్డ్ నుంచి స్టార్టింగ్ అవుతుంది కానీ ఇప్పుడు జనరేషన్ లో కూడా చాలా ఎక్కువ క్రేజ్ నడుస్తుంది దీనిది బ్లాక్ కలర్ విత్ కాంబినేషన్ తో పాటు బ్లాక్ కలర్ ఇటువంటి గోల్డెన్ కలర్ బ్లాక్ కలర్ తో పాటు బిగ్ బార్డర్ ఉంటే చాలా బ్యూటిఫుల్ లుక్ అనేది ఒక గర్ల్స్ కి వచ్చేస్తుంది సో వాళ్ళకి ఇష్టమైన కలర్ తో పాటు ఇక్కడ చార్ట్ అనేది మన దగ్గర ఇక్కడ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్ మీకు ఎటువంటి కలెక్షన్ కావాలన్నా జస్ట్ మీకు మెసేజ్ చేయండి ఆ తర్వాత కాల్ మీకు అన్ని ఇన్ఫర్మేషన్ అన్ని మీరు ఇంట్లో కూర్చున్నాయినా చూసుకోవచ్చు చూడొచ్చు ఫ్రెండ్స్ వావ్ చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి అందరూ అనుకుంటున్నారు ఇది జస్ట్ నార్మల్ ఉంది చాలా ఓల్డ్ మంచి అంటే చాలా ఓల్డ్ వాళ్ళు వేసుకుంటారు అలా కాదండి ఈ కలెక్షన్ చూస్తున్నారు కదా యంగెస్ట్ లో కూడా చాలా క్రేజ్ అండి ఈ సారీస్ పైన కూడా మీరు ఒకవేళ కలెక్షన్ తీసుకుంటే ఇటువంటి కలెక్షన్ అనేది మీ షాప్ లో పెట్టుకోండి ఒక డమ్మీ ఉంటుంది కదా డమ్మీకి వేర్ చేసుకునైనా మీరు మీ షోరూమ్ కాడ అయినా పెట్టండి అది పెట్టారనుకోండి కస్టమర్స్ అట్రాక్ట్ అవుతారు ఇటువంటి కలెక్షన్ అనేది ఓల్డ్ ఈస్ గోల్డ్ అంటారు కదా దాంతోపాటు కలెక్షన్ అనేది కూడా చాలా బ్యూటిఫుల్ మన దగ్గర ఇక్కడ వచ్చేసినాయి సో ఫ్రెండ్స్ ఇది ఇవాళ మన కలెక్షన్ కాటన్ సిల్క్ ఆర్గాన్జా అన్ని మిక్స్ అనేది మనం దీంట్లో చేసాం కానీ ఇంకో మీకు ఏమైనా ఇన్ఫర్మేషన్ కావాలంటే పట్టు సారీస్ కాంజీవరం సారీస్ హౌస్ సైడ్ ఎవ్రీ ప్యాటర్న్ ది సారీస్ అనేది జస్ట్ మెసేజ్ చేయండి మెసేజ్ చేసుకున్న తర్వాత మీకు మన దగ్గర ఎలా అవైలబుల్ అయితే ఫోటోస్ పీడిఎఫ్ దాంతోపాటు మీకు మేము తోలిస్తూ ఉంటాం ఇంట్లో కూర్చున్నైనా మీరు సెలెక్షన్ చేసుకుని ఫార్వర్డ్ చేసేసేయండి దాంతోపాటు మన ఆన్లైన్ టీమ్ ఉంటారు కదా వాళ్ళు మీకు కంప్లీట్ గా చెప్పేస్తారు పీరియడ్ డేస్ ఇక్కడ నుంచి ఎలా వెళ్ళిపోతాయి మీ సిటీ వరకు ఎంత డేస్ లో వస్తాయి పీరియడ్ డేస్ ఎలా ఉంటాయి అవన్నీ ఇన్ఫర్మేషన్ అనేది మన ఆన్లైన్ టీమ్ మీకు ఇచ్చేస్తా ఉంటారు సో ఫ్రెండ్స్ ఈ కలెక్షన్ మీకు ఎలా నచ్చిందో ఖచ్చితంగా నాకు చెప్పేసేయండి మళ్ళీ మీ ముందు ఉంటాను నెక్స్ట్ ఇంట్రెస్టింగ్ కలెక్షన్ తో పాటు నమస్కారం.